सन 1972 इबिजा विमान दुर्घटना 1972 सनर 7 जानुवारी स्पेनर 1515 फुटर पर्वतत दुर्घटनाग्रस्त हय विमान विमानखनत थका 104 जन लोकर मृत्यु होइसिल दुर्घटनाटोत सन 1973 मार्क जेम्स रॉबर्ट एसेक्स अमेरिकन सीरियल स्नाइपर 1972 सनर 31 जानुवारी और 1973 1 जानुवारी न्यू ऑर्लिन्सत 5 जन आरक्षी सह मुठ 9 जन लोकक हत्या करिसिल यार परवर्ती संघर्षत आरक्षीर हातत मृत्यु हय एसेक्सर सन 2015 7 जानुवारी সন্ত্রাসবাদীর আক্রমণ 2015 সনের 7 জানুয়ারি তারিখে মুসলমান সন্ত্রাসবাদীয়ে ডি ফ্রান্সত কেইবাবারও আক্রমণ করেছিল হাইপার কাসার কুসার সুপার মার্কেটত 4 জন ইহুদিক হত্যা করেছিল এজন সন্ত্রাসবাদীয়ে ফরাসি ব্যঙ্গাত্মক বাতরি কাকত চার্লি হেবদুর কার্যালয়ত 12 লোক হত্যা করে সন 1976 আইসল্যান্ড কোডওয়ার 1976 সনত আইসল্যান্ডৰ এখন নাওৰ হৈতে ব্ৰিটিছ নৌসেনা ফ্ৰিগেট সংঘৰ্ষত লিপ্ত হয় সন 1979 কম্বোডিয়াৰ ৰাজধানী দখল 1979ৰ 9 জানুৱাৰীত ভিয়েটনামী সৈন্যই কম্বোডিয়াৰ ৰাজধানী নাওপেন দখল কৰে ব্যুৰ' ৰিপৰ্ট ভিজিট ব্ৰাউন